참모총장, 대검, 참모총장, 전개, 암살자, 반란, 지뢰밭, 여단, 부비트랩, 전투원, 강제수용소, 준장, 용병, 해군장성, 폭탄테러, 자동파일럿, 항공모함, 공군, 군비, 축소, 탄약, 봉쇄, 쌍안경, 암살, 소장, 폭격기, 캠페인, 군비, 상륙용주정, 계약, 사령관, 최고사령관, 특공대, 대량학살, 공습 통행금지 탄도미사일 대전차형 싸움터 포병 철조망 캠프 냉전 게릴라 게릴라 항공우주 민병대 화학 전생 바주카포 동지 수류탄 위장 외료 유도미사일 핵위장 헬기장 유도미사일 아멘